मुख्यमंत्री, हिमालय की वादियों में केदार घाटी में प्रवेश कर चुके हैं और धीरे धीरे अपनी पैदल यात्रा के जरिए अब वो मंदिर की तरफ जाएंगे। केदारनाथ चेरुकున్న ప్రధాని అక్కడ తాత్కాలికంగా ఏర్పాటు చేసిన ఇగ్లూలో లఘు చిత్రాన్ని వీక్షించారు। 2013 లో సంభవించిన వరదలు వరద నష్టాన్ని అనంతరం చేపట్టిన పలు అభివృద్ధి పనులతో కూర్చిన చిత్రాన్ని చూసి అక్కడ నుండి బాబా కేదార్నాథ్ దర్శనానికి బయలుదేరారు। The film that was screened for him showing the journey of the resurrection and restoration of Kedarnath. Now the Prime Minister moving towards the temple area, and now is the time for a spiritual connect। Mahardripashve chatate ramantam sampujyamanam satatam munindrai surasurai yakshamaho ragadyai केदारमीशं शिवमेकमीडे केदारमीशं शिवमेकमीडे। बाबा केदारनाथ आलयं चेरुकున్న ప్రధాని ముందుగా నందీశ్వరునికి నమస్కరించి ఆలయంలో ప్రవేశించారు। అక్కడ పూజారులు ఆయనకు సాంప్రదాయ రీతిలో గంధం కుంకుమలను నుదిటిపై అద్ది ఘన స్వాగతం పలికారు। प्रधानमंत्री मोदी के और यहाँ के जो मुख्य पुजारी हैं उनका माल्यार्पण करते हुए ये दृश्य आपकी स्क्रीन पर, मुख्य द्वार से प्रवेश कर चुके हैं प्रधानमंत्री, और जैसे ही ये प्रवेश की तस्वीरें आपको इस वक्त दिखाई दे रही हैं, मंदिर परिसर में प्रवेश प्रधानमंत्री का हो चुका है और यहाँ पर वो लगभग 30 मिनट तक अभिषेक का कार्य करेंगे। అంతరాలయం చేరుకున్న ప్రధానికి పుష్పమాలలు రుద్రాక్షమాలలు శాల్వాలతో ఘన స్వాగతం పలికారు। అనంతరం పూజారుల మంత్రోచ్చారణల మధ్య గర్భగుడి చేరుకున్న ప్రధాని కేదారేశ్వరునికి పంచామృతాభిషేకం లఘు రుద్రాభిషేకం అలంకరణలతో ప్రత్యేక పూజలు నిర్వహించారు। जामुद्वीपे भारतखंडे भारतवर्षे आर्यावर्तान्त्रिगतहिमोत्तरोदयस्य सुमेरु दक्षिणपार्श्वे अलकनन्दान मन्दारकृमध्ये क्षीरगङ्गा मधुगङ्गास्कद्वारा मन्दाग्नितटे केदारे सरस्वतक्षेत्रे प्रमाथि नाम सायङ्कराक्षसां संवत्सरे हेमन्तरेतोः कार्तिकमासे शिवे शुक्ले पक्षे शुक्ले प्रतिपदां सुपनिष्ठतो अद्यः नवसंवत्सरः नववर्षारम्भः एविर्षमहे श्रीः नरेन्द्रदास दामोदर मोदीजी महाभागा भारत राष्ट्रप्रधानमन्त्रिः एविर्षमहे भूवैकुण्ठ हिमालयस्यात्रा कृष्माणं महामृत्युञ्जय केदारेश्वर ज्योतिर्लिङ्ग सन्निधौ अमृतकाल वेलायां यथालब्धोपचारण तज्ज्ञानेनः सर्वेषां विश्वशान्ति हेतवे भारतवर्षो भारतवर्षोन्नति हेतवे करिष्यमाणं पूजनं दर्शनं अर्चनं अभिषेकं चोयं कर्मं करिष्यामहे। ओं यं ब्रह्म वेदान्त वदन्ति परप्रधानं पुरुषस्तदाने विश्वस्तदे कार्मवीसरं वा तस्मै नमो वेद्नविनाशिनाय मङ्गलवे नमः। नमो देवे महादेवे शिवाय सदलं नमः नमः प्रकृति भद्राय नियतां प्रणतस्मराम।
हरि ओम महानमो निर्दिष्टाय प्रियतवदवेष्टाय च नमः नमाक्षोदिष्टाय स्मरहरमहिष्टाय च नमः नमो वर्षिष्टाय त्रिनयनयवेष्टाय च नमः नमः शर्वस्मेते तनयमिति शर्वाय च नमः केदारलिङ्गं च उदारलिङ्गं श्रीशूलपाणिं भवदुःखभाजं केदारपीठे सुरपूजितं तं केदारनाथं शिरसा नमामि केदारनाथं मनसा स्मरामि मृत्युञ्जयाय नमो त्र्यम्बकाय नमो त्रिपुरान्तकाय नमो कालाग्निरुद्राय नमो कैलाशवासिने नमो भक्तवत्सलाय नमो आत्मने नमो सर्वाध्यक्षाय नमो लोकाध्यक्षाय नमो नमः सांसदाशिवाय नमः शिवे नवदशात्वामसि यथा नः सर्वमि जगदक्षणधु धान्यराजे पराशुभ अशोकस्ताम्रो अरुणौत वप्रो सुमङ्गलः जे जे नभो रुद्राः सहस्रसो वेथा गुहेडहेर्महे असौजो वशर्वति नीलग्रीवाभिलोहितः उदेनं गोपा अदृशन्नदृशन्नुतहार्जः सदृष्टा मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अधोजे असत्वानो हन्ते यो करन्नमः प्रभुञ्च धन्वस्तनमुभयो राज्ञोर्जाम् जासते हसैथवः पराता भगवो वपः निजं धनुः कपदिनो विशल्यो वाणवाङ्कुत अनेशं यजशायिखव आहुरशनिखं गतेः जाते हे त्रिमे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतश्चैत्मया परिभुजः हरिते धन्मनो हे तिरस्मान् विश्वतः अतो जरिकोदिस्तवारे अस्मिन्न देहि तम् अवदधनुष्टभुं सहसाक्षसते खुदे निषेजसल्लानामुखा शिवो नः सुमना भवान् नमस्तयायुधायानान्तकाय कृष्णवे उमाभ्याम् उतते नमः बाहुभ्याम् उतते नमः नमदमानो अर्भकम् मानौचन्तमुदमानौक्षितम् मानो वदेः पितरम् मोतमातरम् मानः प्रियास्तन्नोर्ररेखः मानस्तोके तनये मान आयुखि मानो गोभुमानो अशेखरेखः मानो वीरान् रुद्रभामिनो हरिखविमन्तः सतमिद्वाहवामहे ॐ गणेभ्यो गणवतिरसव नमो नमो भ्रातेभ्यो भ्रातवतिरसव नमो नमो भृतेभ्यो भृतपतिरसव नमो नमः विरूपेभ्यो विश्वरूपेरसव नमो नमः साम सदा शिवाय नमो भगवते रुद्राय नमो
पशुपते नमः हरे शेषाय कमलवलिमादाय पदयो यदे गोरे तस्मिन् निगमुदहरन्नेत्रकमलं ततो भाद्यो त्रेता परणतिमशोचक्रवपुषा त्रयाणां रक्षाय स्त्रिपुरहरजादाति जगताम् ॐ नाभ्या आसीदन्तरिक्षघं शेषोयोः वंदे वंदन तुलस्यमान सुमति प्रेम प्रियं प्रेमदं पूर्णां पूर्णकरं प्रपूर्ण पूर्ण निखिले ऐश्वर्येकवाशं शिवं सत्यं सत्यत्र सत्य सत्य विभवं सत्यात्मकं सत्यदं विष्णु ब्रह्मनुतं स्वकेय कृपयो पाताकृतिं शंकरं शिव शिवेति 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 वा हरे हरे ति हरेति वा मृण मृणेति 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 वा भव भवेति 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 वा भज मन शिवमेव निरन्तरम् रट मन शिवमेव निरन्तरम् मृत्युञ्जय महादेव त्राहि मां शरणं गतम् जन्म मृत्यु जरा व्याधि पीड़ितं कर्म बंधने ओम सदा शिवाय नमो शांति सुशांतिर भवतु चंद्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोता द्वायुष प्राण समुपात अग्निरजायत ओम जय शिव ओंकार हर शिव ओंकार ब्रह्मा विष्णु सदा शिव भोले भाले नाथ सदा शिव हर दंगेधार ओम हर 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 महादेव एकानन चतुरानन पंचानन राजे भोले पंचानन राजे हंसासन गरुडासन हंसासन गरुडासन वृषवाहन साजे ओम हर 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 महादेव दो भुज चार चतुर भुज दस भुज ते सोहे भोले दस भुज ते सोहे तीनो रूप निरखता शिव जी को रूप निरखता त्रिभुवन मन मोहे ओम हर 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 महादेव अक्षमारं संसार सारं मुदेत्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सीतलीकरणं ओम ओम हरे ही ओम महा माता सपिता त्वमेव त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणं त्वमेव त्वमेव सदयं मम देव देव मामे पार्श्वे जगते रमन्तं सम्पूज्यमानं सततं मुनिन्द्रे ण विष्णुयाम देवाम शंकर भगवान की जय।
लाल वाला, ये निकालो सफेद वाला, ये वाला जल्दी क्या है, कबाड़ बंद होने की तैयारी कर रहे हो? ना ना ये मजिया याय सौरवसति गमने लक्ष्मणेश भिन्ने सायात्रा सिद्धिदात्रम ददा ब्रह्म कमल से मैं पीछे लगाऊं करके रहूंगा जी वो तो आपका भरत शिखर पे पहुंचा है इसके लिए गुरु की जो है आपकी फिर से जो है आगे अभी हमको जरूरत है और पांच साल आप हमारी सरकार में निर्मलभासित शोभितलिङ्गम् जन्मजदोःखविनाशकलिङ्गम् प्रणमामि सदा शिवलिङ्गम् प्रणमामि सदा शिवलिङ्गम् బాబా కేదార్నాథం దర్శించుకున్న ప్రధాని పంచామృతాభిషేకం, విభూతి పూజ, లఘు రుద్రాభిషేకం నిర్వహించిన అనంతరం ప్రధాని నందీశ్వరుని విగ్రహాన్ని చేరుకుని నమస్కరించి ధ్యానం చేశారు. Thank you.
लघु रुद्राभिषेक का कार्यक्रम संपन्न करने के बाद प्रधानमंत्री अब परिक्रमा इस वक्त मंदिर की आप कर रहे हैं। दर्शनानंतरम आलय परिक्रमण చేయడం మన సాంప్రదాయం। ఆ సాంప్రదాయాన్ని కొనసాగిస్తూ ప్రధాని మౌనంగా దృఢచిత్తంతో కేదారేశ్వరుని మనమున నిలుపుకొని ఆలయం చుట్టూ నడిచారు। జయ కేదార నమామ్యహం శ్రీ కేదార నమామ్యహం అన్నపూర్ణా సహ అపర్ణా కాల భైరవ శోభితం పంచ పాండవ ద్రౌపదీ సహ జయ కేదార నమామ్యహం శివ దిగంబర భస్మధారీ అర్ధచంద్ర విభూషితం శీర్ష గంగా కంఠ ఫణిపతి జయ కేదార నమామ్యహం కర్తృశూల విశాల డమరు జ్ఞాన గాన విశారదం మధుమహేశ్వర తుంగ ఈశ్వర రుద్ర కల్ప మహేశ్వరం పంచధన్య విశాల ఆలయ జయ కేదార నమామ్యహం పంచధన్య విశాల ఆలయ జయ కేదార నమామ్యహం నాథ పావన హై విశాలం పుణ్య ప్రదహర దర్శనం నాథ పావన హై విశాలం పుణ్య ప్రదహర దర్శనం జయ కేదార ఉదార శంకర పాపతాప నమామ్యహం జయ కేదార ఉదార శంకర పాపతాప నమామ్యహం శ్రీ కేదార నమామ్యహం జయ శ్రీ కేదార నమామ్యహం శ్రీ కేదార నమామ్యహం జయ శ్రీ కేదార నమామ్యహం। ఇస్ వక్త్ ప్రధానమంత్రి మందిర్ కి పరిక్రమా కర్తే హువే ఔర్ ఇస్ వక్త్ జహా ప్రధానమంత్రి కో ఆప్ దేఖ్ రహే హై వో ఈశానేశ్వర్ భగవాన్ శివ్ కి మూర్తి హై। యే जो मुख्य मंदिर है उसके ठीक पीछे का ये हिस्सा है। ईशानेश्वर मंदिर की मूर्ति भी 2013 के प्रलय काल में पूरी तरह से ध्वस्त हो गई थी, उसके भी पुनर्निर्माण का कार्य किया जा रहा है। अभी उसकी डिज़ाइन पर कार्य चल रहा है जिससे कि जो मूल ज्योतिर्लिंग है उसके साथ कैसे उसको फिर से प्रतिस्थापित किया जाए। आलयम ईशान्य दिक्कुन प्रतिष्ठिंचिना ईशानेश्वर ने दर्शिंची नमस्करिंचारु। 2013 వరదలలో ఈశాన్యేశ్వరుని విగ్రహం కొంత భాగం ధ్వంసమైంది, దానిని ఇటీవల పునరుద్ధరించారు। అక్కడి నుండి ప్రధాని ఆలయ పరిక్రమ పూర్తి చేసుకొని కేదారేశ్వర ఆలయాన్ని మందాకిని అలకనందనల వరద తాకిడి నుండి అడ్డుకొని దృఢంగా నిలిచిన భీమశిల దర్శనానికై ముందుకు సాగారు। 2013 की त्रासदी में इसी भीम शिला ने इस मंदिर को नष्ट होने से बचाया। 2013 సంవత్సరం లో దేవభూమి ఉత్తరాఖండ్ ప్రకృతి విలయతాండవం చేయడంతో అతలాకుతలమైంది। హిమాని నదులైన మందాకిని అలకనంద సరస్వతి నదులు ఉధృతంగా ప్రవహించడంతో వేలాది మంది చార్ధామ్ యాత్రికులు అక్కడ నివసించేవారు మృత్యు బారిన పడ్డారు। అనేక మానవ నిర్మిత కట్టడాలు వరద ధాటికి కొట్టుకుపోయాయి। కానీ విచిత్రంగా కేదార్నాథ్ ఆలయం మాత్రం చెక్కు చెదరకుండా నిలిచింది। ఆలయం వెనకనున్న జగద్గురు ఆదిశంకరాచార్యుల స్మృతి స్థలం కూడా వరదలలో దెబ్బతిన్నది। ప్రకృతి ప్రకోపం తగ్గిన తర్వాత ఆలయం వెనక ఉన్న ఆశ్చర్యపోరు వరదల ముందు వరకు ఆ పరిసర ప్రాంతాలలో ఆ శిలను అక్కడ గాని పరిసర ప్రాంతాలలో గాని చూసిన దాఖలాలు లేవు। వరదల సమయంలో ఆలయ ప్రాంగణంలో వేలాది మంది భక్తులు చిక్కుకుపోయి ఉన్నారు। భక్తుల ఆక్రందనలను ఆ బోలాశంకరుడు విన్నాడేమో। ఆశ్చర్యకరంగా ఎక్కడి నుండో ఒక పెద్ద బండరాయి సరిగ్గా ఆలయం వెనకాల నీటి ప్రవాహానికి మధ్యన వెలసింది, వరద నీటిని దారి మళ్లించింది, వేలాది మంది భక్తుల ప్రాణాలను కాపాడింది। ఇది ఇటీవల జరిగిన ఒక మహాద్భుతం, అందుకే అంతటి పెద్ద బండరాయికి భీమశిలగా నామకరణం చేశారు భక్తులు। టన్నుల కొద్ది బరువున్న ఆ శిల అక్కడకు ఎలా చేరుకుందో నేటికి ఎవరికి తెలియని చిత్రం, రహస్యం। ప్రధాని ఆ భీమశిలను దర్శించి నమస్కారం చేశారు। సముద్ర మట్టానికి సుమారు 11,000 అడుగుల ఎత్తున ఉద్యానవనాల అభివృద్ధి మన అధికారులకు
పెను సవాలు వంటిదే. ఎందుకంటే అంత ఎత్తైన ప్రదేశాలలో, మంచు ప్రాంతాలలో, రాతి నేలలలో, విపరీతమైన వాతావరణ పరిస్థితులలోనూ తట్టుకొని మనగలిగే మొక్కలను అభివృద్ధి చేయడం కష్టమైన పనే. కానీ దృఢ సంకల్పంతో వాటిని మన అధికారులు అధిగమిస్తారని ఆశిద్దాం. Very shortly, we will also see the beautiful gardens coming up. There you see Prime Minister entering the Samadhi Sthal, which has been constructed. It is a new construction, and there you see the shlokas written on the walls. Pradhan Mantri, ab Adi Shankaracharya ki jo Samadhi Sthal hai, wahan ki yatra par nikal chuke hain. Pradhanmantri Modi aur Adi Shankar ka jo sambandh hai, wo bhi apne aap mein adbhut hai. హిందూ ధర్మం తన ప్రాభవాన్ని, అస్తిత్వాన్ని కోల్పోయి తన ఉనికి ప్రశ్నార్థకరమైన సమయంలో ప్రజలలో చైతన్యం, పూర్వ వైభవాన్ని తీసుకువచ్చారు జగద్గురు ఆదిశంకరాచార్యులు. కేరళ రాష్ట్రంలోని కాలడి గ్రామంలో జన్మించిన శంకరాచార్యులు బాల్యంలోనే సన్యాసాన్ని స్వీకరించి కాలినడకన తన శిష్యులతో దేశం పూర్తిగా తిరిగి నలుదిక్కుల నాలుగు మఠాలను నెలకొల్పారు. అద్వైత సిద్ధాంతాన్ని ప్రతిపాదించారు. అనేక భాష్యాలు రాసి పండితులను తన అపార జ్ఞానంతో చర్చలలో ఓడించి హిందూ ధర్మాన్ని పరిరక్షించాడు. శంకరాచార్యులు తన 32 ప్రాయంలోనే శివైక్యం చెందారు. శంకరులు కేదార క్షేత్రంలోనే శివైక్యం చెందారని ప్రతీతి. అందుకు గుర్తుగా అక్కడ ఆయన స్మారక చిహ్నం ఉంది. దాన్ని శంకరాచార్యుల సమాధిగా భావిస్తారు. 2013 వరదలలో ఈ సమాధి ప్రాంతం పూర్తిగా ధ్వంసమైంది. ఆ ప్రాంతంలో 12 ఎత్తైన శంకర భగవత్పాదుల విగ్రహాన్ని శ్రీచక్రం మధ్యన ప్రతిష్ఠించారు. ప్రధాని నరేంద్ర మోడీ శంకర భగవత్పాదుల విగ్రహాన్ని ఆవిష్కరించి జాతికి అంకితం చేశారు. ప్రధాని అక్కడ కూర్చొని ధ్యానంలో నిమగ్నమయ్యారు. అఖండ భారతదేశాన్ని తిరిగి ఒక్కతాటిపైకి తెచ్చిన జగద్గురు శంకరాచార్యుల స్మారక చిహ్నం చూసి ప్రధాని భావోద్వేగానికి గురయ్యారు. మౌనంగా ఆయన శ్రీచక్ర మంచున కూర్చొని ఆదిశంకరులకు ఘనంగా నివాళులర్పించారు.
कुशाग्रबुद्धि विशेष विज्ञातम्, कुशाग्रबुद्धि विशेष विज्ञातम्, ईश केनादि भाष विख्यातम्, विज्ञात परात्मनिज स्वरूपम्, ज्ञेयम् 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 भजेऽहम् शङ्कराचार्यम् भजेऽहम्। कुशाग्रबुद्धि विशेष विज्ञातम्, ईश केनादि भाष विख्यातम्, विज्ञात परात्मनिज स्वरूपम्, ज्ञेयम् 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 भजेऽहम् शङ्कराचार्यम् भजे। अब वक्त हो चला है श्री केदारनाथ धाम में पुनर्निर्माण के अंतर्गत प्रस्तावित कार्यों के लोकार्पण का। मैं आमंत्रित करना चाहूंगी भारत की शान और विश्व के सबसे लोकप्रिय प्रधानमंत्री श्री नरेंद्र मोदी जी से, साथ में महामहिम राज्यपाल उत्तराखंड और उत्तराखंड के मुख्यमंत्री श्री माननीय पुरुषोत्तम प्रधानमंत्री श्री नरेंद्र मोदी गारु, श्री केदारनाथ धाम में ఆయన తో పాటుగా ఉత్తరాఖండ్ గవర్నర్, ముఖ్యమంత్రి, మంత్రులు కలిసి ప్రారంభోత్సవం చేయబోతున్నారు. శ్రీ కేదారనాథ దివ్య క్షేత్రంలో అభివృద్ధి పనులకు అందరూ గట్టిగా చప్పట్లు కొట్టండి. ఇవాళ ఇక్కడ జాతీయం చేస్తున్న 5 కార్యక్రమాలు ఏమంటే, మొదటిది ఆదిగురు శంకరాచార్యుల సమాధి నిర్మాణం. సరస్వతి నదీ తీరంలో వరదల నుంచి రక్షణకు కరకట్టల నిర్మాణం, అలాగే స్నానఘట్టాల నిర్మాణం. ఈ దివ్య తీర్థంలో ఉండే పురోహితులకు నివాస గృహాల నిర్మాణం. మందాకిని నదీ తీరంలో వరదల నుంచి రక్షణ కోసం ఏర్పాట్లు, అలాగే గరుడల్వార్ కోసం మందాకిని నదీ తీరంలో 7 మీటర్ల పొలం నిర్మాణం. నిజానికి ఇవాళ చాలా సంతోషించాల్సిన సమయం. మన ప్రియతమ ప్రధానమంత్రి నరేంద్ర మోదీ తమ స్వహస్తాలతో శ్రీ కేదార్నాథ్ ధామంలో అభివృద్ధి నిర్మాణం పనుల్ని జాతికి అంకితం చేస్తున్నారు. అలాగే కేదార్నాథ్ ధామ్ పునర్నిర్మాణానికి సంబంధించి శంకుస్థాపన చేశారు, శిలాఫలకాన్ని ఆవిష్కరించారు. ఇది నిజానికి చాలా సంతోషించాల్సిన విషయం. అత్యంత సంతోషకరమైన క్షణాలివి. మనందరం ఈ కేదారనాథుడి దివ్య క్షేత్రంలో ప్రియతమ ప్రధానమంత్రి నరేంద్ర మోదీ అభివృద్ధి పనుల్ని ప్రారంభించడం మనం చూస్తున్నాం. గట్టిగా మన ప్రధాని కోసం అందరూ చప్పట్లు కొట్టండి. हमारे देश के प्रधानमंत्री श्री नरेंद्र मोदी की जी के कर कमलों द्वारा श्री केदारनाथ धाम में पुनर्निर्माण के अंतर्गत प्रस्तावित कार्यों का लोकार्पण किया जा रहा है, और साथ ही केदारनाथ धाम में पुनर्निर्माण के अंतर्गत प्रस्तावित कार्यों के शिलान्यास भी किया गया। एक बार जोरदार तालियां। मैं आमंत्रित करना चाहूंगी वास्तव में बहुत ही खुशी का पल है, गौरव के ये अनमोल क्षण है हम सभी के लिए कि बाबा केदार के दर्शन के साथ साथ हमारे देश के सबसे हमारे देश के प्रख्यात प्रधानमंत्री श्री नरेंद्र मोदी जी हमारे साथ रूबरू होने जा रहे हैं। एक बार जोरदार तालियां नरेंद्र मोदी जी के लिए। जय बाबा केदार, जय बाबा केदार, जय बाबा केदार, केदारनाथ प्रभु की जय हो। दैवीय आभा से सुसज्जित
అత్యంత సుందరంగా తీర్చిదిద్దబడిన ఈ వేదికకు ఈ పవిత్ర కార్యక్రమంలో నాతో పాటుగా ఈ వేదిక మీద ఆసీనులైన మహామహులైన వారందరికీ సభీ వరిష్ఠ పరమ పావనమైన ఈ పవిత్ర భూమికి చేరుకున్న ఆస్తిక జనులందరికీ సభీ మీకందరికీ నా వినమ్ర నమస్కారం ఆప్ సబ్కో ఇవాళ అన్ని మతాలకు చెందిన నమస్కారం పన్నెండు జ్యోతిర్లింగాలు సభీ అనేక శివాలయాలు సభీ అనేక శక్తిధామాలు అనేక తీర్థక్షేత్రాల్లో అనేక దేశంలో పేరెన్నిక గన్న పుణ్యపురుషులు పూజ్యులైన సాధు సంతులు పూజ్య శంకరాచార్య పరంపరకు చెందిన అందరు ముఖ్యులైన పుణ్యపురుషులందరూ ఇంకా అనేక మంది భక్తులు కూడా దేశంలో ప్రతి మూల ఇవాళ కేదార్నాథ పవిత్ర భూమితో ఈ పవిత్ర వాతావరణంతో భౌతికంగా కాకపోవచ్చు కానీ మానసికంగా వర్చువల్ మాధ్యమాల ద్వారా టెక్నాలజీ సాయంతో అక్కడి నుంచే మనల్ని ఆశీర్వదిస్తున్నారు. మీరందరూ ఆది శంకరాచార్యుల సమాధి పునర్నిర్మాణానికి సాక్షులుగా ఉన్నారు. ఇది భారతదేశం యొక్క ఆధ్యాత్మిక సమృద్ధికి అదేవిధంగా పునఃస్థాపన దేశం యొక్క విస్తృతికి అత్యంత సుందరమైన దృశ్యం. మన దేశం ఎంత విశాలవంతమైనదంటే ఎంతటి మహనీయమైన ఋషి పరంపర ఇక్కడ ఉందంటే ఒకరికి మించిన వారు ఒకరైన తపస్సులు. ఇవాల్టికి భారతదేశంలో ప్రతి చోట ఆధ్యాత్మిక చైతన్యాన్ని మేల్కొలుపుతున్నారు. అలాంటి అనేక మంది సాధు పురుషులు ఇవాళ దేశంలో ప్రతి చోట అలాగే ఇక్కడ కూడా మనతో పాటు ఉన్నారు. కానీ చెప్పాలంటే ఇప్పుడు నేను ఇక్కడ కేవలం వాళ్ళ పేర్లు చెప్పాలంటేనే కనీసం ఓ వారం కూడా సరిపోదేమో. ఒకవేళ ఎవరి పేరైనా చెప్పలేకపోతే అప్పుడు బహుశా నేను జీవితాంతం ఆ పాపాన్ని అనుభవించాల్సి ఉంటుంది. నాకు చెప్పాలని ఉన్నా సరే ఇప్పుడు నేను ప్రత్యక్షంగా వాళ్ళందరి పేర్లు చెప్పలేకపోతున్నాను. కానీ వాళ్ళందరికీ శిరస్సు వంచి నమస్కరిస్తున్నాను. వాళ్ళు ఎక్కడి నుంచైనా సరే ఈ కార్యక్రమాన్ని తిలకిస్తుంటే వాళ్ళ ఆశీర్వాదమే మనకు చాలా గొప్ప శక్తి. అనేక పుణ్యకార్యాలకు వాటిని చెయ్యడానికి వాళ్ళ ఆశీర్వాదం మనకి శక్తినిస్తుంది. ఇది నా పూర్తి నమ్మకం. మనకి పెద్దలు చెబుతారు కదా, అవాహనం న జానామి విసర్జనం, పూజాం చైవ న జానామి శమస్య పరమేశ్వర. నేను హృదయపూర్వకంగా అలాంటి మహనీయులందరికీ క్షమాపణ చెప్పుకుంటూ ఈ పవిత్రమైన తరుణంలో దేశంలోని అన్ని ప్రాంతాలకు చెందిన శంకరాచార్యుడి వారసులకు మహనీయమైన
శంకరాచార్య సన్యాస పరంపరకు చెందిన వారసులందరికీ ఇక్కడ నుంచి నమస్కారం చేస్తూ మీ ఆశీర్వాదాన్ని కోరుకుంటున్నాను. మిత్రులారా, మన పరంపరలో ఆది శంకరాచార్యుల రచనల్లో ఎన్నో చోట్ల నేతి నేతి ఎప్పుడూ చూడండి, నేతి నేతి ఎంతటి మహోత్కృష్టమైన భావమంటే నేతి నేతి అంటూ ఓ సద్భావనకు విస్తృతమైన ప్రాచుర్యాన్ని కల్పించారు. మనం రామచరిత మానసాన్ని చూసినట్లయితే అందులో కూడా ఈ విషయాన్ని మళ్ళీ చెప్పారు, వేరే విధానంలో చెప్పబడింది. రామచరిత మానస్లో ఏం చెప్పారంటే అభిగత్ అఖత్ అభార్ నేతి నేతి నిత్ నిగం కహార్ అభిగత్ అఖత్ అభార్ నేతి నేతి నిత్ నిగం కహార్ దాని అర్థం కొన్ని అనుభవాలు ఎంత అలౌకికమైనవి ఎంతటి ఉత్కృష్టమైనవంటే వాటిని మాటల్లో చెప్పడానికి వీలు పడదు. అభిగత్ అకథ అపార్ నేతి నేతి నిత్ నిగమ కహార్ శ్రీ కేదారనాథుడిని శరణు వేయడానికి ఎప్పుడొచ్చినా సరే ఇక్కడ ప్రతి అణువుతోనూ అనుభూతి చెందాను. ఇక్కడి గాలి, ఈ హిమాలయ పర్వతాలు, శ్రీ కేదారనాథుడి సాన్నిహిత్యం అసలు ఎలాంటి అనుభూతి వైపుకు నన్ను లాక్కెళ్తాయంటే దాన్ని వర్ణించడానికి నా దగ్గర అసలు మాటలే లేవు. దీపావళి పవిత్ర పర్వాన నిన్న నేను సరిహద్దుల్లో మన సైనికులతో గడిపాను. ఇవాళ ఇక్కడ ఈ దివ్య భూమిలో ఉన్నాను. నా పండుగ సంతోషాన్ని నా దేశ వీర సైనికులతో పంచుకున్నాను. దేశ ప్రజల ప్రేమ సందేశాన్ని, దేశవాసులకు వాళ్ల మీద ఉన్న అభిమానాన్ని, వాళ్ళకి ఈ దేశ ప్రజల ఆశీర్వాదాన్ని 130 కోట్ల మంది ఆశీర్వాదాన్ని తీసుకుని నేను నిన్న మన సైనికుల మధ్యకు వెళ్ళాను. ఇవాళ ఇక్కడ నాకు గోవర్ధన పూజ చేసే రోజున పైగా గుజరాత్ వాసులకు ఇవాళ కొత్త సంవత్సరం కూడా. గోవర్ధన పూజ రోజున కేదారనాథుణ్ణి దర్శించుకుని పూజించే సౌభాగ్యం నాకు లభించింది. కేదారనాథుడి దర్శనంతో పాటు ఇప్పుడు నేను ఆదిశంకరాచార్యుడి సమాధి స్థానంలో కొన్ని క్షణాలు గడిపాను. ఓ దివ్యమైన అనుభూతి నాకు కలిగిన క్షణాలు. అక్కడ కూర్చోగానే ఏమనిపించిందంటే ఆదిశంకరాల కళ్ళలో నుంచి ఓ కాంతి పుంజం వెలుగురేఖలు ప్రసరిస్తున్నట్లుగా అనిపించింది. అది మన భారతదేశపు విశ్వాసాన్ని మేల్కొల్పింది. శంకరాచార్యుల సమాధి మళ్ళీ ఇంకోసారి ఎంతో దివ్యమైన స్వరూపంలో మనందరి మధ్య ఉంది. దాంతో పాటుగా సరస్వతి తీరంలో ఘాట్లను కూడా నిర్మించారు. అలాగే మందాకిని తీరంలో నిర్మించిన గరుత్మంతుడి కొలను కూడా ఉంది.
మనం మార్గాన్ని సుగమం చేసుకున్నాం. గరుత్ మంత్రుడితో నాకు చాలా అనుబంధం ఉంది. ఇక్కడ దాన్ని గుర్తుపట్టగలిగిన వాళ్ళు ఒకరిద్దరు ఉన్నారు. మిమ్మల్ని చూడడం నాకు చాలా సంతోషంగా ఉంది. పాత వాళ్ళు కొందరు వెళ్లిపోయారు, కొందరి ప్రదేశాన్ని విడిచి వెళ్లిపోయారు, ఇంకొందరు ఈ నేలనే విడిచిపెట్టి వెళ్లిపోయారు. ఇప్పుడు ఈ మందాకిని తీరంలో వరద నుంచి రక్షణ కోసం పెద్ద గోడను నిర్మించాం. దానివల్ల భక్తుల యాత్ర మరింత సురక్షితమవుతుంది. ఇక్కడున్న పురోహితుల కోసం కొత్తగా నిర్మించిన నివాస గృహాలు వాళ్లకు ఏ కాలంలో అయినా సరే సౌకర్యవంతంగా ఉంటాయి. శ్రీ కేదార్నాథుణ్ణి సేవించుకోవడం ఇప్పుడు మరింత సులభమవుతుంది, ఇంకాస్త తేలికవుతుంది. నేను ముందు కూడా చూశాను, అప్పుడప్పుడు ప్రాకృతిక విపత్తులు వచ్చినప్పుడు యాత్రికులు ఇక్కడ ఇరుక్కుపోయేవాళ్ళు. అప్పుడు పురోహితుల ఇళ్లలోనే ఒక్క గదిలోనే ఎంతమంది తలదాచుకునే వాళ్ళంటే నేను ప్రత్యక్షంగా చూశాను. పురోహితులు బయట చలిలో వణుకుతూ ఉండేవాళ్ళు. కానీ ఇక్కడికొచ్చిన భక్తులుంటారు కదా, వాళ్ల గురించే ఆలోచించేవాళ్ళు. నేనిదంతా స్వయంగా చూశాను. వాళ్ల భక్తి భావనను నేను స్వయంగా చూశాను. ఇప్పుడు వాళ్ళక కష్టాల నుంచి విముక్తి కలగబోతోంది. మిత్రులారా, ఇవాళిక్కడ యాత్రికులకు సౌకర్యాలు, వసతులకు సంబంధించి ఎన్నో పథకాలకు శిలాన్యాసం కూడా చేసుకున్నాం. పర్యాటక వసతి కేంద్రం నిర్మాణం కావచ్చు, యాత్రికులకు అలాగే ఇక్కడున్న వాళ్ళ సౌకర్యం కోసం ఆధునికమైన ఆసుపత్రి కావచ్చు, అన్ని సౌకర్యాలు కలిగిన ఆసుపత్రి కావచ్చు. అదేవిధంగా రెయిన్ షెల్టర్ కావచ్చు. ఈ సౌకర్యాలన్నీ భక్తులకు సేవ చేసే మాధ్యమాలుగా ఉంటాయి. వాళ్ల తీర్థయాత్రలకు ఇప్పుడు కష్టాల నుంచి విముక్తి కలిగి కేదారయుక్తమై పరమేశ్వరుడి చరణాలను దర్శించుకునే భాగ్యాన్ని యాత్రికులకు కల్పిస్తాయి. మిత్రులారా, ముఖ్యమంత్రి గుజరాత్ కా కొన్నేళ్ల క్రితం ఇక్కడ జరిగినటువంటి బీభత్సాన్ని అస్సలు ఊహించలేం. అప్పుడు నేను గుజరాత్ ముఖ్యమంత్రిగా ఉన్నాను. కానీ నన్ను నేను నిలువరించుకోలేకపోయాను. నేనిక్కడికి పరిగెత్తుకొచ్చాను. స్వయంగా నా కళ్ళతో ఆ బీభత్సాన్ని చూశాను, ఆ బాధల్ని చూశాను. ఇక్కడికి వచ్చే వాళ్ళు ఏమనుకునే వాళ్ళంటే, అసలు మన కేదారధామం, మన కేదారపురి మళ్ళీ లేచి నిలబడగలుగుతుందా? కానీ నా అంతరాత్మ మాత్రం నాకు చెప్పింది, ముందటి కంటే మరింత వైభవంగా సమున్నతమైన స్థితిలో నిలబడుతుందని
विश्वास केदारनाथ वे विश्वास कल आदिशंकर साधन वे कल ऋषु मुन तपस्स वे कल दा तो कच्छ भूकंप तरवा कच्छ निभाव अंदुके नेनु बलंगा नम्मानु इवालिकड़ा आ नम्मकं साकारं कावडं चूडडं दीन्नि मिंचिन संतोषं जीवितंलो एमुंटुंदी नेनु दीन्नि ना सौभाग्यंगा भाविस्तुन्नानु श्री केदारनाथुडु साधु पुरुषुल आशीर्वादं పవిత్రమైన ఈ నేల ఈ మట్టి ఈ గాలి ఒకప్పుడు నన్ను పెంచి పోషించాయి ఈ నేలకు సేవ చేసుకునే సౌభాగ్యం కలగడం జీవితంలో దీన్ని మించిన పుణ్యం ఏముంటుంది ఈ పుణ్యభూమిలో సనాతన వైభవంతో పాటుగా ఆధునికత కలగలిసి ఈ అభివృద్ధి పనులు శ్రీ శంకర భగవానుల ఆశీర్వాద ఫలం మాత్రమే దీనికి ఈశ్వరుడు క్రెడిట్ తీసుకోవడానికి వీల్లేదు మనుషులు క్రెడిట్ తీసుకోలేరు ఈశ్వర కృపకు మాత్రమే ఆ అర్హత ఉంది इंसान क्रेडिट नहीं ले सकता ईश्वर कृपा ही इसकी हकदार है नेनी चक्कटी प्रयत्नालकु उत्तराखंड प्रभुत्वान्नी मन शक्ति मंत्रुडैना युवा मुख्यमंत्री धामाजी गारिकी अलागे ई पनुल बाध्यतनु स्वीकरिंचिन वारंदरिकी इवाला హృదయపూర్వకంగా ధన్యవాదాలు చెబుతున్నాను వాళ్ళంతా ఆగమేఘాల మీద కృషి చేసి ఈ కలల్ని నిజం చేశారు నాకు తెలుసు ఇక్కడింత మంచు కురుస్తున్నప్పటికీ అసలు ఇక్కడ మంచులో సంవత్సరమంతా పనిచేయడం చాలా కష్టం చాలా తక్కువ సమయం పట్టింది కానీ మంచు కురుస్తున్నప్పటికీ అసలు ఇక్కడ మంచులో సంవత్సరమంతా పనిచేయడం చాలా కష్టం మన ప్రియతమ శ్రామిక సోదర సోదరీమణులు వాళ్ళిక్కడి వాళ్ళు కారు బయట నుంచి వచ్చారు వాళ్ళు దీన్ని ఈశ్వరాజ్ఞగా భావించి మంచు వర్షంలో కూడా మైనస్ టెంపరేచర్ లో కూడా పని వదిలిపెట్టి వెళ్ళేవాళ్ళు కాదు పని చేస్తూనే ఉండేవాళ్ళు అప్పుడే ఈ పని పూర్తయింది నేను ఎప్పుడూ గమనిస్తూనే ఉండేవాన్ని మధ్య మధ్యలో టెక్నాలజీ సాయంతో డ్రోన్ సాయంతో నా కార్యాలయం నుంచే నేనిక్కడికి వర్చువల్ గా వస్తుండేవాణ్ణి తరచు నేను పురోగతిని గమనిస్తూ ఉండేవాణ్ణి కేదార్నాథ్ పని ఎంతవరకు పూర్తయింది ముందు ఏ స్థితిలో ఉండేది ఇప్పుడు ఎంతవరకు వచ్చింది తరచు గమనిస్తుండేవాణ్ణి నేను కేదార్నాథ్ మందిరానికి చెందిన సేవకులు పూజారులందరికీ ఇవాళ ప్రత్యేకంగా కృతజ్ఞతలు చెప్పుకోవాలనుకుంటున్నాను ఎందుకంటే వాళ్ల సకారాత్మకమైన వ్యవహార సరళి కారణంగానే వాళ్ల సకారాత్మకమైన ప్రయాసల ఫలితంగానే అలాగే వాళ్ళు పారంపరికంగా మనకి మార్గనిర్దేశం చేసేవాళ్ళు కదా దానివల్లే మనం దీన్ని ఈ పురాతనమైన క్షేత్రాన్ని కూడా కాపాడుకోగలిగాం అలాగే ఆధునికంగా తీర్చిదిద్దగలిగాం
భగవాన్ శంకర్ అందుకు నేని పూజారులు సేవకుల కుటుంబాలకు హృదయపూర్వకంగా ధన్యవాదాలు చెబుతున్నాను. ఆదిశంకరాచార్యుల విషయంలో మన పండితులు ఏమన్నారంటే, శంకరాచార్యుల గురించి పండితులందరూ అన్నమాట, శంకరో శంకరః సాక్షాత్, దానర్థం శంకరాచార్యులు సాక్షాత్తు కైలాసంలో ఉన్న ఆ శంకరుడి ప్రతిరూపమే. ఆ మహిమను, ఆ దైవత్వాన్ని మీరు ఆయన జీవితంలో ప్రతి క్షణంలోనూ మనం అనుభూతిని చెందొచ్చు. కాస్త శ్రద్ధ పెడితే ఆ స్ఫూర్తి మన కళ్ళ ముందు నిలుస్తుంది. చిన్న వయసులో బాలుడిగా ఉన్నప్పుడు అద్భుతమైన బోధనలు, చిన్నప్పటి నుంచే శాస్త్రాల గురించి, శాస్త్ర జ్ఞానం గురించి, విజ్ఞానం గురించి నిరంతరమైన చింతన, ఇంకా ఏ వయసులో ఓ సాధారణమైన మనిషి సాధారణ రూపంలో ప్రపంచాన్ని గురించి చూడడం, తెలుసుకోవడం మొదలు పెడతాడో అప్పుడే లోకజ్ఞానం గురించి తెలుస్తుంది కదా. ఆ వయసులో, ఆ వయసులో ఆయన వేదాంతంలోని లోతుల్ని, ఉత్కృష్టమైన గూఢార్థాల్ని సాంగోపాంగంగా అర్థం చేసుకోవడం, వ్యాఖ్యలు చేయడం మహోత్కృష్టంగా చేసేవారు. అది ఆ శంకరుడి లోపల ఉన్న సాక్షాత్తు, ఆ శంకరుడి లోపల ఉన్న సాక్షాత్తు పరమేశ్వర తత్వం తప్ప మరొకటి కాదు. అది పూర్తిగా పరమేశ్వర చైతన్యమే. ఇక్కడ సంస్కృతం, వేదం చదువుకున్న పెద్ద పెద్ద పండితులు ఇక్కడ కూర్చున్నారు, అలాగే వర్చువల్ గా మనతో పాటు అనుసంధానమై ఉన్నారు. మీకు తెలుసా, శంకరుడు అంటే సంస్కృతంలో చాలా సరళంగా ఉంటుంది. శంకరుడంటే సంస్కృతంలో అర్థం ఏంటంటే, శం కరోతి ఇతి శంకరః, అంటే ఎవరైతే శుభాన్ని కలిగిస్తాడో ఆయనే శంకరుడు. ఆ అర్థానికి ఆది శంకరాచార్యులు ప్రత్యక్ష ప్రమాణంగా నిలిచారు. ఆయన జీవితం మొత్తం ఎంత సాధారణమైందంటే, అంతే స్థాయిలో ఆయన లోక కళ్యాణం గురించి ఆలోచించారు. శంకరాచార్య జీవితం ఎంత అసాధారణమైనదంటే, అంతే స్థితిలో ఆయన లోక కళ్యాణం గురించే ఆలోచించారు. భారతదేశానికి, ప్రపంచానికి మేలు చేయడం కోసం ఆశలు తన చైతన్యాన్ని వినియోగించేవారు. ఈ భారతదేశం రాగద్వేషాల ఊబిలో చిక్కుకున్నప్పుడు, సమైక్యతను పూర్తిగా పోగొట్టుకుంటున్నప్పుడు, అప్పుడు చూడండి మహాపురుషులు ఎంత దూరం చూడగలుగుతారో. అప్పుడు శంకరాచార్యులు ఏం చెప్పారంటే, నమో ద్వేషరాగో, నమో ద్వేషరాగో, నమో లోభమోహో,
मदो नैवा नेनैव मात्सरी बावः तनर्दम राग द्वेषालु लोभ मोहालु ईर्ष्या అహంకారం ఇవన్నీ మన స్వభావాలు కాదు. మన భరత జాతి సరిహద్దుల అవతల చూసినప్పుడు ప్రపంచం అంతా అనుమానాల్ని అజ్ఞానాన్ని దాటి వెళ్లాల్సి వచ్చినప్పుడు మానవ జాతి ఉద్ధరించబడాల్సి వచ్చినప్పుడు అప్పుడు సమాజంలో చైతన్యాన్ని నింపి ఆదిశంకరులు ఏం చెప్పారంటే నమో మృత్యు శంఖ నమో జాతి భేదః అంటే నాశనం వినాశనం అనే అనుమానాలు జాతి కులమత భేదాలతో పాటు మన పరంపరకు ఎలాంటి సంబంధం లేకుండా అది మాది కానే కాదు అసలు మనమేంటి మన ఆలోచనలు మార్గం ఏంటి అని చెప్పడానికి ఆదిశంకరులు ఏం చెప్పారంటే చిదానందం రూపం చిదానంద రూపం శివోహం శివోహం చిదానంద రూపం శివోహం. దాని అర్థం ఏంటంటే మేము ఆనంద స్వరూపులం, జీవత్వమే శివత్వం. అంటే మరి అద్వైత సిద్ధాంతం, అప్పుడప్పుడు అద్వైత సిద్ధాంతాన్ని అర్థం చేసుకోవడానికి చాలా పెద్ద పెద్ద గ్రంథాలు చదవాల్సి వస్తుంది. నేను అంత విద్వాంసుణ్ణి కాను, నేను తేలికైన భాషలో నా భావాన్ని చెబుతాను. నేను ఏం చెబుతానంటే ఎక్కడైతే ద్వైతం అనేది లేదో అదే కదా అద్వైతం. శంకరాచార్యుల వారు భారతీయ చైతన్యంలో మళ్ళీ జీవాన్ని నింపారు. అలాగే మనకు మన ఆర్థిక పారమార్థిక ఉన్నతికి మంత్రాన్ని ఉపదేశించారు. శంకరాచార్యులు ఏం చెప్పారంటే జ్ఞాన విహీన, చూడండి జ్ఞానోపాసన మనకెంత ముఖ్యమైందో జ్ఞాన విహీన. సర్వమతిం ముక్తిం న భజతి జన్మశతేరా అంటే దుఃఖాలు కష్టాలు అలాగే సమస్యల నుంచి విముక్తి పొందాలంటే ఒక్కటే మార్గం ఉంది, అదేంటంటే జ్ఞానమే. భారతీయ జ్ఞానానికి విజ్ఞానానికి కాలాతీతమైన పరంపర ఉంది. దాన్ని ఆదిశంకరులు పునరుజ్జీవింపజేశారు, చైతన్యాన్ని నింపారు. మిత్రులారా, ఓ సమయంలో ఆధ్యాత్మికతను ధర్మాన్ని కేవలం స్థూలంగా మాత్రమే చూస్తూ ఏవేవో తప్పుడు ఆలోచనలు అబద్ధాలు సంప్రదాయాలుగానే చూసేవాళ్ళు. మన భారతీయ దర్శనం మాత్రం ఎప్పుడూ లోక కళ్యాణం గురించే మాట్లాడుతుంది. జీవితాన్ని పూర్ణత్వ భావనతో హోలిస్టిక్ అప్రోచ్తో హోలిస్టిక్ వేలో చూస్తుంది. ఆదిశంకరులు ప్రపంచానికి ఈ నిజాన్ని చాటే పని చేశారు. ఆయన పవిత్ర మఠాన్ని స్థాపించారు, నాలుగు ధామాల్ని స్థాపించారు, ద్వాదశ జ్యోతిర్లింగాలకు మళ్ళీ చైతన్యవంతం చేశారు. ఆయన అంతటినీ త్యాగం చేసి దేశం సమాజం అలాగే మానవత్వం కోసం జీవించే వారి కోసం ఓ శక్తివంతమైన పరంపరను సృష్టించారు. ఇవాళ ఆయన వేసిన మార్గం భారతదేశానికి అలాగే భారతీయతకు ఓ విధంగా స్థిరమైన పరిచయంగా మారింది. మనకైతే ధర్మం అంటే ఏమిటి
ధర్మానికి జ్ఞానానికి ఉన్న సంబంధం ఏమిటి? అందుకే కదా చెప్పారు అధాతో బ్రహ్మ జిజ్ఞాస, అధాతో బ్రహ్మ జిజ్ఞాస. ఆ మంత్రాన్ని చెప్పిన ఉపనిషత్తుల పరంపర ఏంటి? అది మనకు జీవితంలో ప్రతి క్షణం ప్రశ్నించడం నేర్పిస్తుంది. అప్పుడే కదా బాలుడైన నచికేతుడు యమధర్మరాజు దగ్గరికి వెళ్ళి యముడి కళ్ళలో కళ్ళు పెట్టి చూసి అడిగాడు కదా, యముడినే అడిగాడు కదా, వాట్ ఈజ్ డెత్, మృత్యు అంటే ఏంటో చెప్పమని. ప్రశ్నలు అడగడం, జ్ఞానాన్ని సమపాదించడం అధాతో ధర్మ జిజ్ఞాస. ఘనమైన ఆ పరంపరను మన మఠాలు వేల సంవత్సరాలుగా కాపాడుకుంటూ వస్తున్నాయి, దాన్ని సుసంపన్నం చేస్తున్నాయి. సంస్కృతం కావచ్చు, సంస్కృత భాషలో ఉన్న వైదిక గణితం లాంటి విజ్ఞానం కావచ్చు, ఈ మఠాలు మన శంకరాచార్యుల పరంపర వాటన్నింటినీ రక్షించి తరతరాలుగా మార్గనిర్దేశం చేస్తున్నాయి. నాకు తెలిసి ఇవాల్టి రోజున ఆదిశంకరుల సిద్ధాంతాలకు మరింత ప్రాధాన్యత కలిగింది. మిత్రులారా, మనం ఎన్నో సంవత్సరాలుగా నాలుగు ధామాల యాత్ర చేస్తున్నాం. మనందరం ద్వాదశ జ్యోతిర్లింగాల్ని దర్శించుకున్నాం, శక్తిపీఠాల్ని దర్శించుకున్నాం, అష్ట వినాయకుల్ని దర్శించుకున్నాం. మొత్తం ఈ యాత్రల పరంపర, ఈ తీర్థయాత్రలు మన దగ్గర జీవితంలో భాగంగా భావిస్తారు. ఈ తీర్థయాత్రలు మనకి కేవలం విహారం కోసం, సంతోషం కోసం చేసే యాత్రలు కావు. ఇవి భారతదేశాన్ని ఏకం చేసేవి, భారతదేశాన్ని సుసంపన్నం చేసే మహోత్కృష్టమైన పరంపర. మన దగ్గర ప్రతి ఒక్కరు ఎవరైనా కావచ్చు, వాళ్ళ కోరిక ఏంటంటే జీవితంలో కనీసం ఒక్కసారైనా నాలుగు ధామాల్ని దర్శించుకోవాలని. అదేవిధంగా ద్వాదశ జ్యోతిర్లింగాల్ని దర్శించుకోవాలని, గంగా నదిలో ఒక్కసారి మునక వేయాలని. ముందే మనం ఇంట్లో పిల్లలకు మొదటి నుంచే నేర్పించే వాళ్ళం, అది మన సంప్రదాయం. రాష్ట్రీయ ఏకతా కీ తాకత్ కో బఢానే వాలా ఏక్ భారత్. పిల్లలకు ఇంట్లో ఏం నేర్పించే వాళ్ళంటే, సౌరాష్ట్రే సోమనాథం చ శ్రీశైలే మల్లికార్జునం, చిన్నప్పుడే నేర్పించేవాళ్ళు. ద్వాదశ జ్యోతిర్లింగాలకు సంబంధించి ఈ మంత్రం ఇంట్లో కూర్చునే మహనీయమైన భారతదేశాన్ని, సువిశాలమైన భారతాన్ని ప్రతిరోజు సందర్శింపజేసేది కదా. చిన్నప్పటి నుంచే దేశంలోని వివిధ ప్రాంతాలతో అనుబంధం కలగడం సహజమైన సంస్కారంగా మారుతుంది. ఈ తత్వం, ఈ ఆలోచనలు తూర్పు నుంచి పశ్చిమం వరకు, ఉత్తరం నుంచి దక్షిణం వరకు భారతదేశాన్ని ఓ గొప్ప శక్తిగా మార్చేస్తాయి. దేశ సమైక్యతనే శక్తిని పెంపొందింపజేసే ఏక భారతం, శ్రేష్ఠ భారత దివ్య దర్శనం సహజమైన జీవన వ్యవస్థలో భాగం కదా. కేదార్నాథుణ్ణి దర్శించుకుని ప్రతి భక్తుడు ఓ కొత్త శక్తిని పొందుతాడు. సోదర సోదరీమణులారా,
ఆదిశంకరుల ఈ పరంపరకు చెందిన ఈ ఆలోచనల్ని ఇవాళ దేశం ఓ మహోత్కృష్టమైన ప్రేరణగా భావిస్తోంది. ఇప్పుడు మనం సంస్కృతిని మన ఈ ఘన పరంపరను దివ్య క్షేత్రాన్ని ఇలాంటి గౌరవ భావనతోనే చూస్తున్నాం. ఇలాగే చూడడం అవసరం కూడా. ఇవాళ అయోధ్యలో శ్రీరామచంద్రమూర్తి దివ్య మందిరం పూర్తి గౌరవంతో నిర్మితమవుతోంది. అయోధ్యకు దాని గౌరవం శతాబ్దాల తర్వాత తిరిగి లభించింది. రెండు రోజుల క్రితం అయోధ్యలో దీపోత్సవాన్ని చక్కగా జరిపారు. ఆ కార్యక్రమాన్ని మొత్తం ప్రపంచమంతా చూసింది. భారతీయ ప్రాచీన సాంస్కృతిక స్వరూపం ఎలా ఉండి ఉంటుందో ఇవాళ మనం ఊహించుకోవచ్చు. అదేవిధంగా ఉత్తరప్రదేశ్ లోనే కాశీని కూడా అభివృద్ధి చేస్తున్నాం. విశ్వనాథ క్షేత్రంలో అభివృద్ధి పనులు ఇప్పుడు చాలా వేగంగా కొనసాగుతున్నాయి. బనారస్ లో సారనాథ్, మధ్యలో కుషినగర్, బుద్ధగయా ఇలా పూర్తి స్థాయిలో ఓ ప్రత్యేకమైన టూరిజం సర్క్యూట్ లో పర్యాటకుల్ని ఆకర్షించడానికి విశ్వవ్యాప్తంగా ఉన్న బుద్ధుడి భక్తుల్ని ఆకర్షించడానికి చాలా వేగంగా పనులు జరుగుతున్నాయి. రామచంద్రమూర్తికి చెందిన పుణ్యక్షేత్రాలన్నింటినీ కూడా జోడించి ఓ చక్కటి సర్క్యూట్ ని చేసే పనులు కూడా ఇవాళ జరుగుతున్నాయి. మధురలోని బృందావనంలో కూడా అభివృద్ధితో పాటు శుభ్రత పరిశుభ్రతను కాపాడే విధంగా సాధు సత్పురుషుల మార్గనిర్దేశంలో పనులు జరుగుతున్నాయి. ఆ ప్రదేశాన్ని ఆధునికంగా తీర్చిదిద్దడం జరుగుతోంది. ఇన్ని పనులు ఇవాళ ఎలా జరుగుతున్నాయంటే మన భారతదేశం ఆదిశంకరాచార్యుల వంటి మహనీయుల సత్పురుషులు చెప్పిన విషయాలను గౌరవించి వాటిని అనుసరిస్తూ ముందుకు సాగుతోంది. మిత్రులారా, ఇప్పుడు మన దేశ స్వాతంత్ర్యం అమరోత్సవాన్ని కూడా జరుపుకుంటోంది. ఈ అమృతోత్సవాలను జరుపుకోబోతోంది. దేశం తన భవిష్యత్తు కోసం, పునర్నిర్మాణం కోసం కొత్త సంకల్పం చేస్తోంది. అమృత మహోత్సవంలో ఈ సంకల్పం కలగడానికి మనం ఆదిశంకరాచార్యుల్ని మనకు ప్రేరణాత్మక రూపంలో చూడొచ్చు. ఇప్పుడు దేశం తన కోసం చాలా పెద్ద లక్ష్యాన్ని రూపొందిద్దుకుంది. కష్టకాలంలో అలాగే కేవలం సమయం మాత్రమే కాదు, కాల పరిధిని కూడా మనం నిర్ణయించుకోగలుగుతున్నాం. కొందరు ఏమంటున్నారంటే, ఇంత తక్కువ సమయంలో ఇవన్నీ ఎలా జరుగుతాయి? ఇంకొందరు ఏమంటారంటే, అసలు జరుగుతాయో లేదో. అప్పుడు నా అంతరాత్మ నాకు బోధ చేస్తుంది. 130 కోట్ల మంది పిలుపు నాకు వినిపిస్తుంది. అప్పుడు నా నోటి నుండి ఏ మాట వస్తుందంటే ఒక్క మాటే చెబుతాను, కాలగతికి బందీలమై భయపడిపోవడం ఇప్పుడు భారతదేశానికి ఇష్టం లేదు. మీరే చూడండి, ఆదిశంకరాచార్యులు చాలా చిన్న వయసు ఇల్లు వాకిలి వదిలిపెట్టేశారు, సన్యాసం తీసుకున్నారు. ఎక్కడ కేరళలోని కాలడి, ఎక్కడి కేదార్నాథ్, ఎక్కడి నుంచి ఎక్కడికొచ్చారు, సన్యాసం తీసుకున్నారు. చాలా చిన్న వయసులోనే ఈ నేల మీద ఆయన శరీరం ఈశ్వరుడిలో లీనమైంది. చాలా తక్కువ సమయంలో ఆయన భారతీయ చైతన్యాన్ని మేల్కొల్పారు, భారతదేశానికి సరికొత్త భవిష్యత్తును అందించారు.
అయినా ప్రజ్వలింపజేసిన చైతన్యం ఇవాంటికి కూడా భారతదేశానికి దిశానిర్దేశం చేస్తుంది. రాబోయే వేల సంవత్సరాల వరకు ఇలాగే దిశానిర్దేశం చేస్తూ ఉంటుంది. అదేవిధంగా వివేకానంద స్వామి చూడండి, స్వాతంత్ర సంగ్రామంలో పాల్గొన్న అనేక మంది మహనీయులను చూడండి. అలాంటి ఎన్నో మహనీయమైన ఆత్మలు మహావిభూతులు ఈ నేల మీదకి వచ్చాయి, ఇక్కడ ప్రత్యక్షమయ్యా. వాళ్ళంతా కాలగతిని దాటుకుని చాలా తక్కువ సమయంలో ఎన్నో వేల యుగాల్ని దాటేశారు. ఈ భారతదేశం ఆ మహావిభూతుల ప్రేరణతోనే నడుస్తుంది. మనం ఓ విధంగా చూస్తే సాత్వికతకు ప్రతీకలుగా ఉన్నాం. మన క్రియాశీలతను విశ్వసించే మనుషులం, నిజంగా మనం క్రియాశీలతను విశ్వసించే మనుషులం. అదే ఆత్మవిశ్వాసంతో దేశం ఇవాళ ఈ అమృత కాలంలో ముందుకు నడుస్తోంది. ఇలాంటి సమయంలో నేను దేశ ప్రజలకు ఇంకో విన్నపం చేయాలనుకుంటున్నాను. స్వాతంత్ర సంగ్రామంతో ముడిపడి ఉన్న చారిత్రక స్థలాన్ని చూడడంతో పాటుగా ఇలాంటి పవిత్ర స్థానాలకు కూడా వీలైనంత ఎక్కువగా వెళ్ళండి. యువతరాన్ని కూడా తీసుకెళ్ళండి, వాళ్లకు చూపించండి. భరతమాతని వాళ్లకు చూపించండి. వేల సంవత్సరాల ఈ దివ్య చైతన్యాన్ని వాళ్లను అనుభవించనివ్వండి. అమృతోత్సవాలు జరుగుతున్న ఈ పవిత్రమైన సమయంలో స్వాతంత్ర భారతదేశాన్ని దర్శించుకోవడం చాలా సంతోషకరమైన విషయం కదా. ప్రతి ఒక్క భారతీయుడి మనసులో భారతదేశంలో మూల మూల ప్రతి మట్టి కణంలోనూ శంకర తత్వాన్ని దర్శించుకోవచ్చు. అందుకే మనం ఈ యాత్రలు చేయడం అవసరం. ఎవరైతే బానిసత్వంలో ఎన్నో ఏళ్ల పాటు మగ్గిపోతున్న సమయంలో కూడా మన భక్తి విశ్వాసాన్ని నిలబెట్టుకున్నారో, మన భక్తి విశ్వాసాలకు ఎలాంటి నష్టం కలగనివ్వలేదు. బానిసత్వంలో మగ్గుతున్న రోజుల్లో అదేం చిన్న విషయం కాదు. స్వాతంత్రం సాధించుకున్న తర్వాత మహనీయులైన ఆ పురుషుణ్ణి వాళ్ళని పూజించుకోవడం, వాళ్ళకి కృతజ్ఞతలు చెల్లించుకోవడం, వాళ్ళ కోసం తపించడం, సాధన చేయడం మరి మన దేశ పౌరుల కర్తవ్యం కాదంటారా? అందుకే నేను చెబుతున్నాను, ఈ దేశ పౌరులుగా మనం ఇలాంటి పవిత్రమైన స్థలాలను దర్శించుకోవాలి, ఆ స్థలాల మహిమను గురించి తెలుసుకోవాలి. మిత్రులారా, ఈ దేవభూమి మీద అనంతమైన శక్తి భక్తి కలిగి ఉంది. ఇక్కడి అనంతమైన భక్తి తత్వాన్ని విశ్వసించి ఇవాళ ఉత్తరాఖండ్ ప్రభుత్వం ఇక్కడ అభివృద్ధికి అంకితమైంది, పూర్తి స్థాయిలో అంకితమైంది. చార్ధామ్ సడక్ పరియోజన కోసం వేగంగా పనులు జరుగుతున్నాయి. నాలుగు ధామాలు హైవేలతో అనుసంధానం అవుతున్నాయి. భవిష్యత్తులో ఇక్కడ కేదార్నాథ్ క్షేత్రానికి భక్తులు కేవలం కారులో నేరుగా వచ్చే విధంగా దానికి సంబంధించిన ఏర్పాట్లు కూడా మొదలయ్యాయి. ఇక్కడ దగ్గరలోనే పవిత్రమైన హిమకుండం కూడా ఉంది. హిమకుండానికి వెళ్లే దాన్ని తేలిగ్గా దర్శించుకోవడం కోసం అక్కడ కూడా రోప్ వే నిర్మాణ పనులు కూడా వేగంగా సాగుతున్నాయి. అది మాత్రమే కాక ఋషికేశ్ అలాగే కర్ణ ప్రయాగల్ని రైలు మార్గంలో కలిపే ప్రయత్నాలు కూడా జరుగుతున్నాయి. ఇప్పుడే ముఖ్యమంత్రి గారు చెబుతున్నారు, పర్వతాల్లో ఉండే వాళ్లకు రైలు చూడడం కూడా గగనమే అని. ఇప్పుడు రైలు కూడా వచ్చేస్తోంది. ఢిల్లీ డెహ్రాడూన్ హైవే పూర్తయిన తర్వాత డెహ్రాడూన్ నుంచి ఢిల్లీకి రావడానికి చాలా తక్కువ సమయం పట్టబోతుంది. ఆ పనులన్నింటి వల్ల ఉత్తరాఖండ్ పర్యాటకానికి చాలా లాభం కలుగుతుంది. నా మాటల్ని ఉత్తరాఖండ్ వాసులు రాసి పెట్టుకోండి. ఎంత వేగంగా ఇన్ఫ్రాస్ట్రక్చర్ నిర్మాణం జరుగుతోందంటే గడిచిన 100 ఏళ్లలో ఎంత మంది యాత్రికులు ఇక్కడికి వచ్చారో, రాబోయే 10 ఏళ్లలో అంతకంటే ఎక్కువ రాబోతున్నారు.
మీరు ఊహించుకోవచ్చు. ఇక్కడి ఆర్థిక వ్యవస్థకు ఎంతటి బలం చేకూరుతుందో. ఈ 21వ శతాబ్దం, ఇది ఉత్తరాఖండ్ శతాబ్దం. నా మాటలు రాసి పెట్టుకోండి. హాల్ కే దినో మే హమ్నే సబీ నే దేఖా కి కిస్ కిస్ తరహ చార్ ధామ్ యాత్రా ఆనే వాలే శ్రద్ధాలువో కి సంఖ్యా लगातार रिकॉर्ड तोड़ रही है. और कोरोना ना, ये कोविड ना होता तो न जाने ये संख्या कहां से कहां पहुंच गई होती. उत्तराखंड में मुझे ये भी बहुत खुशी हो रही है, खासकर मेरी माताएं बहनें, और पहाड़ में तो माताओं बहनों की ताकत का एक अलग ही सामर्थ्य होता है. ना तो चाला संतोष प्रत्येक ना अक्का चेल्लेल गुरिंचि పర్వత ప్రాంతాల్లో అక్కా చెల్లెళ్ల సామర్థ్యం చాలా గొప్పగా ఉంటుంది. ఈ దేవభూమి మన మాతృభూమిని రక్షించే అనేక మంది వీరులైన పుత్రులకు బిడ్డలకు జన్మస్థలం కూడా. ఇక్కడ అసలు పరాక్రమానికి సంబంధించిన కథలతో పరిచయం లేని ఇల్లంటూ ఊరంటూ అసలు లేనేలేవు. ఇవాళ దేశం మన సైనిక శక్తిని ఏ విధంగా ఆధునీకరిస్తోందంటే, వాళ్ళని ఏ విధంగా స్వయం సమృద్ధంగా చేస్తోందంటే, దానివల్ల మన వీర సైనికులకు ధైర్యం పెరుగుతోంది. ఇవాళ వాళ్ళ అవసరాలకు, వాళ్ళ ఆశలకు, వాళ్ళ కుటుంబాల ప్రాధాన్యతలకు చాలా ప్రాధాన్యత కల్పించి పనిచేసుకుంటూ వెళ్తున్నాం. కేవలం ఈ ప్రభుత్వం మాత్రమే వన్ ర్యాంక్ వన్ పెన్షన్ అనే 4 దశాబ్దాల కోరికను, గడిచిన శతాబ్దపు కోరికను ఈ శతాబ్దంలో నేను పూర్తి చేశాను. నాకు ఈ దేశ సైనికులకు సేవ చేసుకునే భాగ్యం కలిగినందుకు చాలా సంతోషంగా ఉంది. దాని లాభం ఉత్తరాఖండ్లోని ఎన్నో వేల కుటుంబాలకు కలిగింది, నివృత్త సైనిక కుటుంబాలకు కలిగింది. మిత్రులారా, ఉత్తరాఖండ్ కోట్లాది మందితో పోరాటం చేసేటప్పుడు ఎలాంటి ధైర్యాన్ని చూపించిందంటే అది నిజంగా చాలా అభినందనీయం, మెచ్చుకోదగ్గ విషయం. భౌగోళికమైన కష్టాల్ని అధిగమించి ఇవాళ ఉత్తరాఖండ్ వాసులకు 100% సింగిల్ డోస్ లక్ష్యాన్ని సాధించింది. ఇది ఉత్తరాఖండ్ శక్తిని నిరూపిస్తోంది, ఉత్తరాఖండ్ సామర్థ్యాన్ని నిరూపిస్తోంది. ఏ విధంగా ఉత్తరాఖండ్లోని చిన్న చిన్న ప్రాంతాల్లో ప్రకృతి ఒడిలో హోమ్స్టే నెట్వర్క్ నిర్మాణం అవుతుందో, వేల హోమ్స్టేలు నిర్మాణం అవుతుంది. సోదర సోదరిమణులారా, ఇక్కడికి వచ్చే యాత్రికులు కూడా, వాళ్ళు కూడా హోమ్స్టేస్ ఇష్టపడుతున్నారు, జీవిక కూడా లభిస్తుంది, అలాగే గౌరవంగా జీవించే అవకాశం కూడా లభిస్తుంది. ఇక్కడి ప్రభుత్వం ఏ విధంగా అభివృద్ధి పథంలో సాగుతోందంటే, దానివల్ల ఇంకో లాభం కూడా ఉంది. ఇక్కడ మనం ఎప్పుడూ వింటుంటాం కదా, పర్వతాల నీళ్లు పర్వతాల వయసు ఎప్పుడూ ఉపయోగపడవని. నేను ఆ మాటల్ని మార్చేశాను. ఇప్పుడు నీళ్లు కూడా పర్వతాలకు పనికొస్తాయి, వయసు కూడా పర్వతాలకు పనికొస్తుంది. వలసలు ఆగిపోవాలి. ఒకటి తరువాత ఒకటిగా జరుగుతున్న నిర్ణయాలు, వలసలు ఆగిపోవాలి. బలంగా నమ్మండి మిత్రులారా, నా యువ మిత్రులారా, ఈ శతాబ్దం మీదే, ఉత్తరాఖండ్ మీదే, ఉత్తరాఖండ్ అందమైన భవిష్యత్తుదే. ఎవరైతే పర్వతాల్లో ఉంటారో వాళ్ళకి తెలుసు, అదేమంత తేలికైన పని కాదు. గంటల కొద్దీ పర్వతాలు గుట్టల మీదకు ఎక్కుతూ 2 లేదా 3 కుటుంబాలకు వ్యాక్సినేషన్ ఇచ్చి మళ్లీ తిరిగి రాత్రికి ఇంటికి తిరిగి రావాలంటే ఎంత కష్టంగా ఉంటుందో నేను అంచనా వేసుకోగలను. అయినప్పటికీ ఉత్తరాఖండ్ ఆ ఘనత సాధించింది. ఎందుకంటే ఉత్తరాఖండ్ ప్రతి ఒక్క పౌరుడి జీవితాన్ని కాపాడాలి. మరి దానికోసం ముఖ్యమంత్రి గారు, మీకు మీ టీం కి నేను అభినందనలు తెలుపుతున్నాను. నాకు నమ్మకం ఉంది, ఎంత ఉన్నతమైన శిఖరాల మీద ఉత్తరాఖండ్ నిలిచి ఉందో, ఎంత ఉన్నతమైన శిఖరాల మీద ఉత్తరాఖండ్ నిలిచి ఉంటుందో రేపు, అంతకంటే ఉన్నతమైన శిఖరాలకు నా ఉత్తరాఖండ్ చేరుకోబోతోంది. ఈ కేదార్నాథ్ భూమి మీద నుంచి మీ అందరి ఆశీర్వాదాలతో దేశంలోని మూల మూలలా ఉన్న సాధు సత్పురుషులు, మహనీయులు, ఋషులు,
మునులు ఆచార్యుల ఆశీర్వాదాలతో ఇవాంటి పవిత్రమైన భూమి మీద నుంచి అనేక సత్సంకల్పాలతో మనం ముందుకెళ్దాం. స్వాతంత్ర్యోత్సవ అమృత మహోత్సవంలో దేశాన్ని సమున్నతమైన శిఖరాలకు చేర్చాల్సిన సంకల్పాన్ని ప్రతి ఒక్కరూ చేయాలి. దీపావళి తర్వాత ఓ కొత్త ప్రకాశం, ఓ కొత్త ఆశ, ఓ కొత్త వెలుగు మనల్ని ముందుకు తీసుకెళ్లడానికి శక్తినివ్వాలి. నేను మళ్ళీ ఇంకోసారి కేదారనాథుడి చరణాలకు, ఆది శంకరాచార్యులు చరణాలకు సృశించి నమస్కరిస్తూ మీకందరికీ నేను ఇంకోసారి ఈ దీపావళి మహాపర్వం నుంచి మొదలయ్యే కొత్త పండుగలు, అనేక పండుగలు వస్తున్నాయి, ఆ పండుగలన్నింటినీ నేను మీకు ముందుగా శుభాకాంక్షలు చెబుతున్నాను. నాతో పాటుగా ప్రేమగా చెప్పండి, భక్తితో చెప్పండి, మనస్ఫూర్తిగా చెప్పండి, జై కేదార్, జై కేదార్, జై కేదార్. महापर्व से लेकर के छठ पूजा तक अनेक पर्व आ रहे हैं. अनेक पर्वों के लिए अनेक अनेक शुभकामनाएं देता हूं. मेरे साथ प्यार से बोलिए, भक्ति से बोलिए, जी भर करके बोलिए, जय केदार, जय केदार, जय केदार. धन्यवाद. Lights, sound, camera, action.